มื้อนี้จึงเว้าความจริงสู่กันฟัง ถ้าหากบ่เว้าความจริงสู่กันฟังแล้วก็ ชื่อว่าเฮาเข้าพรรษาระยะ 3 เดือนมานี่ก็บ่ได้ความจริง แต่ผมก็พยายามว่าความจริงให้ฟังทุกเช้าทุกเย็น แม้ตอนฉันเช้า ฉันกลางวันก็เว้า ถ้าหากผมมา ถ้าผมบ่ได้มาแล้วก็ ผู้อื่นก็ว่าแทน ถ้าผมอยู่ดีมีแฮงผมก็มาว่าโลด พอมาได้ผมมาโลด มาว่าให้ฟัง เพราะว่าทุกคนต้องการของจริง ต้องสอนของจริงกัน สอนของจริงสอนอย่างใด สอนให้คนรู้จักคน คำว่าคน คนเนี่ย ต้องเป็นคนมีปัญญา ให้ชื่อว่าคน คนจึงมีหลายสิ่งหลายอย่าง มีดีบ้าง มีชั่วบ้าง มีไม่ดี มีไม่ชั่ว เนี่ย มันมีอย่างซั้น ดังนั้นพระพุทธเจ้าสอนไว้แล้ว เพิ่นตรัสไว้ดีแล้ว สัตว์ทั้งหลาย ว่าซั่น คือเราตถาคต ว่าซั่น สัตว์ทั้งหลายเหมือนเราตถาคต สัตว์ทั้งหลายเป็นตถาคต เพิ่นว่าอย่างซั้น แต่บางคนอาจจะเข้าใจ บางคนอาจจะบ่เข้าใจ คำว่าสัตว์ทั้งหลายคือเราตถาคต คือเราตถาคตคือจั่งใด เพราะคนอินเดียก็มีตาสองตา มีหูสองหู มีเท่ากันกับเฮา แล้วหลวงพ่อเคยได้ไปอินเดียบ่ครับ แล้วคนอินเดียมีจักตาครับ มีหูเด้ครับ เหมือนกับคนไทยนี่ครับ คนไทยก็ศึกษาได้ คนจีนก็ศึกษาได้ คนฝรั่งเศสก็ศึกษาได้ คนอังกฤษ คนอเมริกา คนเขมร คนญวน คนลาว คนเยอรมัน ให้ว่าคนญี่ปุ่น ไต้หวัน ที่ใดก็ศึกษาได้หมด คำสอนของพระพุทธเจ้านี่จะเป็นกลางๆ เป็นคำสอนของบุคคลที่รู้ เป็นคำสอนของบุคคลที่เกิดปัญญา บ่แม่นเป็นคำสอนของคนเชื่อโลดเด้ บ่แม่นเด้ จึงว่าทำลงไปให้มันเกิดปัญญา ทำลงไปแล้วบ่เกิดปัญญา เลิกได้ อย่างที่หลวงพ่อว่านั้น หลวงพ่อว่าแล้วเมื่อกี้นี่ว่า ทำสิ่งใดลงไปแล้ว ถ้าหากบ่เกิดปัญญา เลิกได้ ทำไมจึงว่าอย่างนั้น เพราะว่าหนังสือธรรมวิจารณ์ หรือว่าหลักสูตรนักธรรมชั้นโท หลวงพ่อก็จำบ่ค่อยแน่บนเนี่ยนะ ผู้ที่เจริญสติปัฏฐานสี่ ว่าซั่น ให้ถูกต้องและติดต่อกันเหมือนลูกโซ่ ว่าซั่น อย่างนานไม่เกิน 7 ปี เนี่ย เพิ่นว่าจั่งซั้น อย่างกลาง 7 เดือน อย่างไวที่สุดนับตั้งแต่ 1 วันถึง 7 วัน หรือ 15 วัน มีอานิสงส์สองประการ ว่าซั่น หนึ่ง เป็นพระอรหันต์ในปัจจุบันชาตินี้หรือภพนี้ ว่าซั่น ถ้าหากบ่ได้เป็นพระอรหันต์ในชาตินี้ภพนี้ ก็ต้องเป็นพระอนาคามี แน่นอนที่สุด เรื่องเป็นพระอนาคามีเนี่ย บัดนี้เฮาทำกรรมฐาน ทำวิปัสสนามา บางคน 9 ปี 10 ปี 20 ปี ก็ยังทำอยู่จั่งซั้นละ บ่ว่าคนอื่น ตัวเองก็ทำมาจั่งซั้น ได้ 20 กว่าปีทำมา ก็บ่ฮู้จัก ในตำราบอกอยู่ บ่ได้คิดถึงตำราจักน้อย อันนี้ก็ชื่อว่าฟังแล้วบ่เกิดปัญญา บ่เข้าใจในความหมายอันนั้น ดังนั้นที่หลวงพ่อนำมาเล่าให้ฟังมื้อนี้ ก็พยายามพูดให้พวกเราเข้าใจ คำสุดท้ายนี่พระพุทธเจ้าบอกว่า สัตว์ทั้งหลาย เราผู้เป็นตถาคตไปถึงแล้วแห่งนั้น แล้วจึงนำมาสอนพวกเธอทั้งหลาย ให้พวกเธอทั้งหลายจงประพฤติปฏิบัติตามอย่างเราตถาคตนี้ ก็จะรู้จะเห็นจะเป็นจะมีอย่างเราตถาคตนี้ ถ้าหากเขาทำถูกต้อง เป็นอย่างพระพุทธเจ้าจริงๆ เราต้องรู้ต้องเห็นต้องเข้าใจ ต้องเป็นคืออย่างพระพุทธเจ้านั้น เดี๋ยวนี้เฮาไปเชื่อคำคำหนึ่ง ที่เฮาเอามากรวดน้ำนั้นว่า สัตว์ทั้งหลายจงมีส่วนแห่งบุญที่ข้าพเจ้าได้กระทำลงไปแล้วในบัดนี้ เฮามีหวังว่าเฮาได้เฮ็ดจั่งซั้น จิมีส่วนได้รับบุญจากที่พระพุทธเจ้าทำมาแล้วนั้น อันนั้นถูกน้อย บ่ถูกหลาย คล้ายๆ คือเฮาว่านะโมตัสสะนี่แหละ แปลได้ แต่หากยังบ่ทันตรง เพราะว่าเฮาแปลได้เด้ นะโมตัสสะก็ได้ เพิ่นว่า สัตว์ทั้งหลายจงมีส่วนแห่งบุญที่ข้าพเจ้าได้กระทำลงไปแล้วในบัดนี้นั้น เพราะเพิ่นบอกไว้คำสุดท้ายนี่ว่า สัตว์ทั้งหลาย ซั่น เราผู้เป็นตถาคตไปถึงแล้วแห่งนั้น แล้วจึงนำมาสอนพวกเธอทั้งหลาย ให้พวกเธอทั้งหลายจงประพฤติปฏิบัติตามอย่างเราตถาคตนี้ ก็จะรู้จะเห็นจะเป็นจะมีอย่างเราตถาคตนี้ ตัวนี้ที่ถูก มีส่วนแห่งบุญแท้ๆ คันถ้าทำตามแท้ๆ นี่เฮาบ่ทำตาม มีแต่การปรารถนาอ้อนวอนซื่อๆ อย่างนะโมตัสสะนี่คือกัน นะโมตัสสะแปลว่าขอนบน้อม นบเฮ็ดจั่งใด น้อมเฮ็ดจั่งใด เฮาบ่ฮู้จัก นะโมตัสสะภะคะวะโต อะระหะโต แปลผู้ไกลจากกิเลส ไกลจากกิเลส ไกลจากอันใด เฮาเลิกละกิเลสอันใดได้ เฮาฮู้จักแล้วบ่ เฮาเลิกได้แล้วบ่ ถ้าเฮาบ่เลิกก็เฮาเว้าซื่อๆ อันเว้าซื่อๆ นั้นเพิ่นว่าเว้า 100 คำ 1,000 คำ 10,000 คำ 100,000 คำ บ่มีประโยชน์ สู้การกระทำครั้งเดียวไม่ได้ เพิ่นว่าจั่งซั้น การกระทำครั้งเดียวนั้นอาจจะมีประโยชน์กว่าเฮาพูด 100 คำ 100,000 คำนั้น เพิ่นว่าจั่งซั้น ดังนั้นจึงว่าการพูดมื้อนี้อาจจะขัดใจเป็นบางคน ผู้ใดขัดใจนั้นคือว่าการขัดแย้งในใจของตัวเองมีอยู่แล้ว ให้เฮาเบิ่งลงไปถึงจิตใจ พระพุทธเจ้าแก้ไขปัญหาตัวเองมาหลายอย่าง สิ่งที่ทำผิด บ่กินข้าวเพิ่นก็ว่าทำผิด จนกินข้าวนางสุสดานี่แหละ แล้วจึงได้เอาขัน เอาถาดอันนั้นน่ะไปวางแม่น้ำ ไปอธิษฐานตามริมแม่น้ำว่าซั่น ถ้าข้าพเจ้าจะได้ตรัสรู้เป็นพระพุทธเจ้า ฆ่ากิเลสตาย คลายกิเลสหลุด เอาชนะทุกข์ได้ วางถาดและขันใบนี้ลงไปบนผิวน้ำนี้ ให้ถาดและขันใบนี้ ทวนกระแสของน้ำขึ้นไปถึงต้นน้ำพุ้น ว่าซั่น เพิ่นว่านะ สมมุติว่าเฮาอยู่เมืองเลย ทับมิ่งขวดเนี่ย ให้มันทวนขึ้นไปถึงภูหลวงพุ้นละ บนต้นน้ำเลยนี่มันอยู่ภูหลวงพุ้น เพิ่นว่าจั่งซั้น ถ้าหากจิบ่ได้ตรัสรู้ จิบ่ได้เป็นพระพุทธเจ้า เอาชนะทุกข์บ่ได้ซั่น วางลงไปแล้วมันไหลออกไปทางพุ้นละ บ้านท่าบิมีนาจาร ออกไปหาปากเฮือง ลงไปน้ำโขงพุ้น ว่าซั่น เพิ่นว่านะ อันนั้นมันเป็นคำพูด เมื่อพระพุทธเจ้าได้อธิษฐานแล้ว ขันก็เลยไหลขึ้นไปทางเหนือ พระองค์ก็เลยข้ามจากแม่น้ำอันนั้นไป บ่แม่นข้ามย่างไป สิมีน้ำบ่มีน้ำก็บ่ฮู้จักละ ไปบำเพ็ญทางจิต ว่าซั่น เมื่อไปบำเพ็ญทางจิตก็เลยได้ตรัสรู้เป็นพระพุทธเจ้า แล้วเฮาฮู้จักว่าจิตใจเฮาคิดมื้อหนึ่งจักเทื่อ เคยเบิ่งจิตเบิ่งใจเฮาบ่ เดี๋ยวนี้นี่พระสงฆ์องค์เณรญาติโยมนั่งฟังหลวงพ่อเว้าอยู่นี่เป็นจั่งใดจิตใจ เอาถามเลย เป็นจั่งใดจิตใจเดี๋ยวนี้นี่ครับ ก็ดีครับ จิตใจดีอยู่ซื่อๆ ครับ เฮ็ดจั่งใดให้มันเดี๋ยวนี้นะ ก็บ่ได้เฮ็ดหยัง มันเป็นจั่งซี้แม่นบ่ เนี่ย ลักษณะนี้แหละเพิ่นว่า พระพุทธเจ้าว่า สัตว์ทั้งหลายคือเราตถาคต จิตใจอันนี้มีคือกัน บ่ผิดกัน อันจิตใจอยู่ซื่อๆ เนี่ย แต่ตัวชีวิตนั่นน่ะ เฮาเกิดมาเป็นคน ถ้าหากว่าชีวิตเป็นทุกข์ ชื่อว่าเฮานี่ยังบ่ทันสมบูรณ์ ยังบ่ทันเป็นคน เป็นคนอยู่ แข้งขาหน้าตามือเท้าเป็นคนอยู่ มีปัญญาอยู่ หากแก้ทุกข์บ่ได้ ปัญญาเฮียนหนังสือได้มากๆ ได้นักธรรมตรี นักธรรมโท นักธรรมเอก จนได้มหาปริญญา ประโยค 7 ประโยค 8 ประโยค 9 ก็ตาม ถ้าหากแก้ปัญหาตัวเอง แก้การขัดแย้งตัวเองบ่ได้ อันนั้นก็ยังบ่ทันแม่นปัญญาที่พระพุทธเจ้าสอน บัดนี้เรียนทางโลก ตั้งแต่ ป.1 ถึง ป.6 เรียนจาก ป.6 ถึงมัธยม 6 หรือมัธยม 8 เขาไปเรียนในมหาวิทยาลัยได้ปริญญาตรี ปริญญาโท ปริญญาเอก ถ้าหากยังแก้การขัดแย้งจิตใจตัวเองบ่ได้ ความรู้อันนั้นดีอยู่ บ่แม่นมีความรู้ปัญญาที่มาแก้การขัดแย้งตัวเอง ปัญญาอันนั้นบ่แม่นปัญญาอันนี้ การฟังเทศน์ฟังธรรมคือกัน ฟังจักร้อยกัณฑ์พันกัณฑ์ ฟังเรื่องสนุกต่างๆ ก็ตาม ฟังแล้วจดจำได้ เอาไปพูดไปสอนคนได้ ถ้าหากยังมาแก้การขัดแย้งของจิตใจตัวเอง ยังปล่อยให้ตัวเองเป็นทุกข์อยู่ อันนั้นก็ชื่อว่าฟังได้ แต่บ่แม่นปัญญาอันนี้ ปัญญาอันนี้เป็นปัญญาที่น้อยๆ แก้ปัญหาตัวเองได้ มีเงินหลายๆ จักร้อยล้านพันล้านก็ตาม มีปัญญาหาเงินจึงมี บ่มีปัญญาหาเงินก็บ่มี มีเงินจักร้อยล้านพันล้าน หาหากยังมีความทุกข์ แก้ปัญหาการขัดแย้งในจิตใจของตัวเองบ่ได้ อันมีเงินมีทองนั่นก็ดีอยู่แล้ว บ่ใช่มันบ่ดี แต่มันบ่แม่นปัญญาอันนี้ อันปัญญาอันนี้ควรศึกษาและควรปฏิบัติ เรื่องอื่นๆ เอาไว้หลังซะก่อน ถ้าหากเฮาศึกษาหลักพระพุทธศาสนา หลักพระพุทธศาสนาจริงๆ นะ เพราะชีวิตนี้ซื้อบ่ได้ขายบ่ได้ บ่มีประเทศใด บ่มีบ้านใด มีห้างร้านบริษัทขายชีวิตคน บ่มีเลย อ้าว สมมุติ มีผู้หนึ่งเอาเงินมาให้จักหมื่นล้าน แล้วจะเอาไปฆ่าเดี๋ยวนี้ เอาบ่ บ่เอา เป็นหยังบ่เอา เงินหมื่นล้านนั่นดีเนี่ย บ่อยากตาย แน่ คนจึงว่าบ่ต้องการความทุกข์ จึงบ่ต้องการความตาย แล้วเฮาเป็นหยังว่าบ่อยากศึกษาเรื่องชีวิต เป็นหยังเฮาอยากไปศึกษาเรื่องอื่นก่อน บ่ว่าคนนั้นคนนี้ ตัวของหลวงพ่อเองก็คือกัน ไปศึกษาเรื่องทำนาทำสวน เรื่องเฮ็ดไร่เฮ็ดนา หาเงินหาทอง ปลูกบ้านแปลงเฮือน ไปศึกษาเรื่องนั้นซะก่อน เรื่องชีวิตจริงๆ แล้วบ่เคยศึกษา จนเมื่อกระทั่งอายุ 40 กว่าปีพี้ ยังมารู้จักเรื่องชีวิต ชีวิตนี้ซื้อบ่ได้ขายบ่ได้ บ่ควรให้ชีวิตเป็นทุกข์ อันความทุกข์นั้นบ่ใช่แม่นชีวิตเป็นทุกข์เด้ โตจิตโตใจพุ้นได้เป็นทุกข์ละ ใจเอง อย่าสุไปเข้าใจว่าเป็นนำตา เป็นนำหู เป็นนำจมูก ลิ้น กาย หมู่นี้ บ่แม่น ใจพุ้น ตาเห็นซื่อๆ ใจมันว่าทุกข์ บ่แม่นตาว่าทุกข์ ใจเองว่าทุกข์ ตาเห็นซื่อๆ ใจพุ้นว่ามันบ่ทุกข์ ใจพุ้นมันว่าเอง หูฟังเสียงซื่อๆ ว่าม่วน ใจว่าเอง หูฟังเสียงว่ามันบ่ม่วน ใจว่าเอง จึงว่าศึกษาเรื่องจิตใจ เรื่องจิตใจเป็นเรื่องสำคัญ ทุกคนมีจิตมีใจ คนไทยก็มีจิตมีใจ คนจีนก็มีจิตมีใจ คนไทยก็ทุกข์เป็น คนจีนก็ทุกข์เป็น คนไทยก็ฮ้องไห้เป็น หัวเราะเป็น คนจีนก็มีฮ้องไห้หัวเราะเป็น คนฝรั่งเศส คนอังกฤษ ให้ว่าทุกชาติ ทุกภาษา ทุกเพศ ทุกวัย มีหัวเราะ มีร้องไห้ แล้วเฮาก็ฮู้จักอยู่ว่า คำสอนของพระพุทธเจ้านั้นเป็นคำสอนบุคคลที่ผู้มีปัญญา เอาไปใช้กับชีวิต ที่หลวงพ่อว่าให้ฟังนี้บ่ได้ห้าม ต้องเลือกเอา เลือกคัดจัดหาเอาให้มันได้ หาครูบาอาจารย์ผู้ที่มีความรู้สอนเฮาจริงๆ เพราะว่าเมืองไทยมีหลายคนสอนกรรมฐาน สอนบ่คือกัน ที่ว่าให้ฟังมาแล้ว มีการสอนเรื่องให้ทานก็สอนบ่คือกัน เฮาเคยได้ยินได้ฟังว่าศีล ศีล 5 ศีล 8 ศีล 10 ศีล 227 ศีล 300 เฮาเคยได้ยินได้ฟัง รักษามาแล้ว แก้ปัญหาตัวเองได้บ่ แก้ทุกข์ได้บ่ คันแก้ปัญหาตัวเองบ่ได้ แก้ทุกข์บ่ได้ อันนั้นก็จะเป็นเพียงสังคมซื่อๆ เพิ่นยังสอนให้รู้จักสังคม สังคมโลกนี่ให้รู้จัก เขาเฮ็ดจั่งใด เขาจะอยู่นำเขาได้ แต่จิตใจของเขาให้มันเหนือไปจากสังคมอันนี้ เพิ่นว่า ศีลเป็นเครื่องกำจัดกิเลสอย่างหยาบ เขารักษาศีลมา รักษาอุโบสถศีล ศีล 8 รักษาศีล 5 รักษาศีล 10 รักษาศีล 227 รักษาศีล 300 แล้วเฮาเซาบ่ กิเลสอย่างใดมันเซาอะ อันนั้นชื่อว่าเป็นเพียงศีลสังคมเท่านั้น ถ้าหากศีลเป็นเครื่องกำจัดกิเลสอย่างหยาบได้จริงนั้น ถ้าหากเฮามีศีลแล้ว โทสะ โมหะ โลภะ กิเลส ตัณหา อุปาทานนี่ต้องลดน้อยไปโลด ถ้าหากว่าโทสะ โมหะ โลภะ กิเลส ตัณหา อุปาทานนี้ยังบ่ลดน้อยไป ก็ชื่อว่าเฮายังเฮ็ดอยู่กับสังคม ยังบ่ทันได้รักษาศีลแท้ สมาธิเป็นเครื่องกำจัดกิเลสอย่างกลาง ว่าซั่น อันกิเลสอย่างกลางนี่หมายถึงอันใด เฮาจิบ่ฮู้จัก คือว่านะโมตัสสะนั่นล่ะ เฮาจิบ่ฮู้จัก ปัญญาเป็นเครื่องกำจัดกิเลสอย่างละเอียด ว่าซั่น ปัญญากำจัดกิเลสอย่างละเอียดนั้นเป็นจั่งใด เฮาจิบ่ฮู้จัก เรียกว่า นะโมตัสสะภะคะวะโต แปลว่าขอนบน้อม ว่าซั่น พระผู้มีพระภาคเจ้าพระองค์นั้น นบผู้อื่นพุ้น เมื่อเฮาบ่รู้จริงแล้ว เฮาจึงบ่ได้เคารพตัวเฮา พูดของจริง ผมรู้จักธรรมะตอนเช้า แต่ก่อนผมสูบบุหรี่ เคยว่าให้หมู่ฟัง เคยได้ยินบ่ผมว่าจั่งซี้ครับ เคยได้ยินผมว่า ผมเลิกได้ตั้งแต่มื้อนั้น สิ่งที่ชั่ว สิ่งที่สกปรกนั้นผมเลิกได้ เพราะผมว่าผมรู้จริงตามแบบพระพุทธเจ้า อย่างที่เฮาสวดโยจักขุมา เฮาไปทำบุญบ้าน พระทุกองค์ทำบุญบ้านทุกครั้งต้องสวดโยจักขุมาโลดบาดเดียว เป็นภาษาบาลีเฮาบ่รู้จัก เฮาไปจดจำแต่ภาษาบาลี ความที่เป็นภาษาไทยแท้ๆ เฮาบ่ได้เอามาใส่ โยจักขุมาโมหะมาลาปะกะโท ท่านพระองค์ใด ท่านมีพระปัญญาจักษุขจัดมลทินคือโมหะเสียแล้ว ท่าน โมหะแปลว่าความหลง โมหะแปลว่าความหลงเด้ ถ้าหากเฮายังหลงอยู่ มีโอกาสมีเวลาที่ซอกได้ ถ้าหากว่าลืมแล้วบ่มีโอกาสบ่มีเวลาที่ซอกได้ เพิ่นว่า ผู้ใด ท่าน ตรัสรู้ตามพระพุทธเจ้า มีทิฏฐิและความเห็นเสมอกันกับพระพุทธเจ้า พระสาวกทุกองค์บ่รู้หลาย รู้น้อยๆ มีทิฏฐิมีความเห็นคือกันกับพระพุทธเจ้า มีความบ่ทุกข์เท่ากันกับพระพุทธเจ้า ดังนั้นญาติโยมก็เป็นได้ เป็นอย่างที่หลวงพ่อว่านี่ พระสงฆ์องค์เจ้าก็เป็นได้ ศึกษาธรรมะจึงศึกษาข้อเดียวเท่านี้ และเป็นพระก็ยังโกรธเป็นอยู่เนี่ย ด่ากันเนี่ย บางคนฮอดฆ่ากันก็มีได้ พระนี่ก็ญาติตำแหน่งญาติหน้าที่กัน ญาติกันเป็นเจ้าคณะตำบล เป็นเจ้าอาวาสเนี่ย ญาติโยมก็คือกัน ญาติแย่งกัน แล้วเฮาละได้บ่ มีการอิจฉาริษยาเบียดเบียนกันอย่างซั่นอยู่ อันนั้นชื่อว่าเฮาศึกษาหลักพระพุทธศาสนายังบ่ถูก แต่เฮาศึกษาหลักศาสนา ศาสนาจึงมีหลายศาสนา มีศาสนาพราหมณ์ ศาสนาผี ศาสนาเทวดา ศาสนาฤกษ์งามยามดี อันนั้นบ่แม่นพุทธศาสนา มันมีมาก่อนพระพุทธเจ้าอันนั้น เฮาเฮ็ดแล้วมันแก้ปัญหาตัวเองบ่ได้ เมื่อคนใดศึกษาธรรมะ รู้แจ้งเห็นจริง คืออย่างที่เฮาว่า ผู้ตรัสรู้ตามพระพุทธเจ้า มีศีลและทิฏฐิเสมอกัน ตันเตสัสสะเตสยะโหนตุ เอาชนะทุกข์ได้ เอาชนะทุกข์ได้ เพิ่นว่าซั่น ด้วยเดชพระพุทธเจ้า เอาชนะทุกข์ได้แท้ๆ แต่เดี๋ยวนี้เฮาบ่ได้เฮ็ดจั่งซั้น มีแต่เฮาเว้าซื่อๆ บ่ได้ปฏิบัติตามแบบพระพุทธเจ้า จึงว่ามีการแก้ไขเปลี่ยนแปลง เอาสมมุติให้ฟังง่ายๆ เฮากินปลา ถ้าไปกินก้าง คิดว่าเฮาเป็นคนฉลาดบ่ ก้างมันติดคอเด้บัดนี้ ถ้าเฮาไปกินเนื้อ ไปย่ำกระดูกมัน กระดูกมันปักคอเฮา คิดว่าเฮาเป็นคนฉลาดบ่ บ่ฉลาด ถ้าเป็นคนฉลาดกินปลาก็หากินตั้งแต่บ่อนบ่มีก้าง กินแต่เนื้อมันหั้น ถ้ากินเนื้อก็บ่กินกระดูก กินแต่เนื้อมันซื่อๆ ก้างเอาไว้ให้ไผกิน บ้านหยังพออันนี้ กระดูกเอาไว้ให้ไผกิน เอาไว้ให้ตัวแมว ตัวหมา แมวกับหมามันกินก้างกินกระดูก คนเฮาสิเฮ็ดจั่งซั้นบ่ ถ้าหากเป็นคนจริงๆ ก็ต้องศึกษาให้รู้จักจริงๆ แก้ปัญหาตัวเองให้มันได้ เพิ่นว่าจั่งซั้น เรื่องนี้มีความเปรียบเทียบให้เฮาฟังหลายอย่าง เรื่องศาสนาเนี่ย สมมุติเฮาทำนา เฮาต้องเอาข้าวเปลือกไปหว่านลงไปเป็นข้าวกล้า เมื่อเป็นข้าวกล้ามาแล้วก็ถอนกล้าออกไปดำนา ดำออกมาแล้วเนี่ย เป็นต้นเป็นลำขึ้นมา เป็นฮวงข้าวโค้งออกมาเป็นข้าวลีบ เมื่อนานๆ เข้ามา เขาก็ตึงเข้ามา ตึงเข้ามา แก่เข้ามา ก็ไปตัดไปเกี่ยวเอามา ไปฟาดไปตีเอามาไว้บ้านไว้เฮือนเฮา กินข้าวเปลือกเป็นบ่ กินบ่เป็น เอาข้าวเปลือกถิ่มซะบัดนี้ ปีหน้าบ่มีเสื้อ บ่มีแนว เนี่ย จำเป็นข้าวสารมาจากข้าวเปลือก เมื่อมีข้าวเปลือกก็ต้องมีข้าวสาร จำเป็นข้าวสุกต้องมาจากข้าวสาร เมื่อมีข้าวสารก็ต้องมีข้าวสุก เพิ่นว่าจั่งซั้น กินข้าวเปลือกบ่ได้ กินข้าวสารบ่ได้ กินข้าวสุก ดังนั้นการทำบุญคือการต้องรู้จักบุญ ถ้าหากไม่รู้จักบุญแล้วจะเอาบุญบ่ได้ บุญมันเป็นชื่อของคนบ่มีทุกข์ซื่อๆ นี่เด้ บ่แม่นสิมีตนมีโตหยังใด ที่ว่าให้ฟังนี่ คนใดบ่มีทุกข์ เฮาก็เรียกว่าคนนั้นมีบุญ เฮาเคยเห็น เคยได้ยินว่า คนใดนั่งสบายอยู่ นั่งอยู่กับลูกกับหลาน ถ้าเป็นผู้เฒ่าผู้แก่ ถ้าเป็นคนหนุ่มคนสาวก็นั่งสบายอยู่ว่า โอ้ย ก็แม่นเซาสบายเนาะ บุญเซาแน่ เฮาว่าเป็นนะว่าบุญเซาเนี่ย คันผู้ใดมีความเดือดร้อนสับสนวุ่นวายทุกข์ โอ้ย อีตานี่ก็แม่นทุกข์เนาะ คือสัตว์นรกเนาะแน่ เฮาว่าเป็น แต่เฮาบ่ฮู้จัก เป็นแต่เพียงเว้าเป็นกับนะโมตัสสะนี่คือกัน แต่เฮาบ่รู้จัก นะโมตัสสะนั้นจึงแปลว่า ขอนบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น นบโตเฮา คุณดีความงามของในเฮานี่มีหมดทุกอย่าง คือพระพุทธเจ้าว่านั้น มีหมดแล้ว แต่เฮาจิแสวงหาเอามาใช้กับชีวิตเฮาบ่ หรือเฮาจิบ่แสวงหา จิบ่เอามาใช้กับชีวิตเฮา ถ้าเฮาบ่แสวงหา บ่เอามาใช้กับชีวิตเฮาก็บ่เป็นหยัง แต่ว่าหากทุกข์ ความทุกข์นั้นจื่อว่าบ่ได้มีอยู่ในตัวเฮา เฮาหลงจิตหลงใจเฮาซื่อๆ ลืมจิตลืมใจเฮาซื่อๆ หลงชีวิตเฮาซื่อๆ หรือลืมชีวิตเฮาซื่อๆ เมื่อเฮาบ่หลงชีวิต บ่หลงจิตบ่หลงใจเฮา เมื่อเฮาบ่ลืมชีวิต บ่ลืมจิตบ่ลืมใจเฮาแล้ว ความทุกข์บ่มี กิเลส 1,500 ตัณหา 108 เกิดขึ้นที่นี้ เกิดขึ้นในอดีต 500 กิเลส 1,500 เกิดขึ้นอนาคต 500 ปัจจุบันฟังเนี่ย พอเว้าอยู่เดี๋ยวนี้เนี่ยก็เกิดขึ้น 500 สามห้า จึงเป็น 1,500 ตัณหา 108 บัดเนี่ย เกิดขึ้นในบ่อนเดียวกันนี้ เกิดขึ้นจากอดีต 36 เกิดขึ้นอนาคต 36 กำลังฟังเนี่ย พอเว้าอยู่เดี๋ยวนี้นี่ จิตใจมันคิดไปร้อยอันพันอย่าง เกิดขึ้นในปัจจุบันนี่ 36 3 3 9 บัดเนี่ย 90 3 6 18 เพิ่นว่า เพิ่นเอิ้นตัณหา 108 เกิดขึ้นเท่านี้ คนเราเมื่อไม่รู้จักปัจจุบันแล้ว ซื่อว่าอดีตอนาคตนั้นแก้ปัญหาตัวเองบ่ได้ ดังนั้นพระพุทธเจ้าจึงมาสอนเฮา ให้เฮารู้อยู่กับปัจจุบันนี้ การเคลื่อนการไหว การไปการมา การนึกการคิด ทุกสิ่งทุกอย่างให้เฮารู้สึกตัว แต่คนสมัยนี้บางคนเข้าใจว่า ถ้าหากไปปฏิบัติธรรมะแล้ว บ่ได้เฮ็ดไร่ บ่ได้เฮ็ดนา บ่ได้ซื้อ บ่ได้ขาย ปฏิบัติบ่ได้เนี่ย อันนั้นเป็นการเข้าใจถูกน้อย ความจริงแล้วปฏิบัติธรรมะนั้น ปฏิบัติไปกับการกับงาน บ่ให้ชีวิตเป็นทุกข์นี่ซื่อๆ นี่เด้ ถ้าหากชีวิตบ่เป็นทุกข์ ซื่อว่าเฮาปฏิบัติธรรมะถูกต้อง ธรรมะนั้นอย่าเข้าใจว่าเป็นสีเป็นแสง หรือจิมาสวมเอาตัวเฮาเด้ บ่แม่น ธรรมะคือโตทุกคนนั่นแหละ ผู้หญิงก็เป็นธรรมะ ผู้ชายก็เป็นธรรมะ พระสงฆ์องค์เจ้าก็เป็นธรรมะ ทำดีเนี่ย เขาเอิ้นธรรมะ ทำชั่ว เขาเอิ้นอธรรม เพิ่นว่าซั่น อันทำบ่ดีบ่ชั่วนั่นเป็นจั่งใด นี่คือเฮาเฮ็ดซื่อๆ เฮ็ดตามหน้าที่ เป็นตำรวจก็ต้องทำหน้าที่ตำรวจ เป็นทหารก็ต้องทำหน้าที่ทหาร เป็นครูโรงเรียนก็ต้องทำหน้าที่โรงเรียน เป็นพ่อบ้านแม่เฮือนก็ต้องทำหน้าที่ของพ่อบ้านแม่เฮือน เป็นพระสงฆ์องค์เจ้าก็ต้องทำหน้าที่ของพระสงฆ์องค์เจ้า ถ้าผิดหน้าที่ไปแล้ว ซื่อว่าบ่ปฏิบัติตรง ผิดกับสังฆคุณว่า สุปฏิปันโน ภควโต สาวกสังโฆ สงฆ์สาวกของพระผู้มีพระภาคเจ้านั้นหมู่ใดปฏิบัติดีแล้ว ปฏิบัติดีก็ต้องปฏิบัติถูกหน้าที่ติ อุชุปฏิปันโน ภควโต สาวกสังโฆ สงฆ์สาวกของพระผู้มีพระภาคเจ้านั้นหมู่ใดปฏิบัติตรงแล้ว ตรงต่อตัวเอง ตรงต่อหน้าที่ ตรงต่อการต่องาน จึงเป็นปฏิบัติตรง ญายปฏิปันโน ภควโต สาวกสังโฆ สงฆ์สาวกของพระผู้มีพระภาคเจ้านั้นหมู่ใด ปฏิบัติเพื่อเป็นธรรมเครื่องออกจากทุกข์ รู้ธรรม เห็นธรรม เข้าใจธรรม ออกจากทุกข์ได้ ทุกข์บ่อนใดซั่น คันขี้เกียจขี้คร้านก็ทุกข์แล้ว บ่ได้ปฏิบัติตามหน้าที่ได้นั่นน่ะ มันเป็นจั่งซั้นเนาะ จึงว่าให้เข้าใจจริงๆ ฟังเทศน์ฟังธรรม ฟังมาหลายสิบปี ถ้าหากบ่เกิดปัญญาก็เปลี่ยนแปลงได้ ไปดูหนังดูละคร ดูหยังก็ตามซ่าง ดูมาหลายสิบปี ถ้าหากยังบ่เกิดปัญญา แก้ไขปัญหาตัวเองบ่ได้ก็เลิกได้ เปลี่ยนแปลงได้ แก้ไขได้ การกระทำทุกสิ่งทุกอย่าง พระพุทธเจ้าเพิ่นเปลี่ยนแปลง เพิ่นแก้ไขได้ เฮาเป็นหยังที่บ่เปลี่ยนแปลง ที่บ่แก้ไขได้ เพราะหยัง เพราะเฮาบ่เข้าใจคำสอนของพระพุทธเจ้า ดังนั้น ครูบาอาจารย์องค์ใดก็ตาม สอนทุกคนเรื่องศาสนานี้ สอนให้คนละชั่วทำดีเท่านั้น แต่พระพุทธเจ้าสอนให้คนเอาสวรรค์เอานิพพานมาใช้กับชีวิต จึงว่าเป็นมนุษย์สมบัติ เป็นสมบัติของมนุษย์ มนุษย์สมบัติเนี่ย สวรรค์สมบัติ นิพพานสมบัติ เพิ่นว่า เป็นสมบัติของมนุษย์ บ่แม่นเป็นสมบัติของคนพาลเด้ เป็นสมบัติของผู้เลื่อนชั้นทางปัญญา เลื่อนชั้นทางจิตใจ ให้จิตใจมีปัญญา ให้จิตใจผ่องใส ว่องไว อย่างจิตใจของพระพุทธเจ้า เฮาเคยว่าจิตใจสะอาด จิตใจสว่าง จิตใจสงบ จิตใจบริสุทธิ์ จิตใจผ่องใส จิตใจว่องไว สามารถตัดสินลงไปแล้วไม่พลาดผิด คือจิตใจของพระพุทธเจ้า แล้วเฮาก็มีคือกันกับพระพุทธเจ้า แต่เฮาบ่ได้เฮ็ดหยัง เดี๋ยวนี้เนี่ย ถามเมื่อกี้ก็ถามเลย เป็นจั่งใดเดี๋ยวนี้ จิตใจทุกคน อ้าว ว่ามึงดู สบาย มีทุกคนไหมจิตใจสบาย จิตใจสบายก็แปลว่าจิตใจสว่างแม่นบ่ครับ จิตใจสะอาดบ่สกปรกแม่นบ่ ถ้าจิตใจขุ่นมัวก็แปลว่าจิตใจสกปรก เนี่ย มีหมดทุกคน จึงว่าเฮาบ่ได้ปฏิบัติอย่างพระพุทธเจ้า เฮาไปเว้าซื่อๆ จึงว่าควรศึกษาและควรปฏิบัติ ให้เฮารู้แจ้งเห็นจริง รู้ตามเห็นตาม จึงว่าเป็นสาวกของพระพุทธเจ้า วิธีที่ปฏิบัตินั้น ที่นำมาเล่าให้ฟังมื้อนี้ บ่ยาก ถ้าหากทำจริงๆ แล้ว เอ้า ในตำราบอกว่า 7 ปี แต่การทำวิธีนี้เอาให้เวลาอย่างนาน 3 ปี แต่ตำราบอกว่า 7 ปี แต่เดี๋ยวนี้หลวงพ่อกล้ารับรองว่าให้ทำติดต่อกัน 3 ปีอย่างนาน อย่างกลางให้เวลาปีหนึ่ง อย่างไวที่สุดให้ระยะเวลา 3 เดือน 90 มื้อเนี่ย ระยะพรรษานี้ พระสงฆ์องค์เจ้าเฮามาอยู่ในพรรษานี้ ก็คงจะรู้ไม่มากก็น้อย เพราะว่าการงานมีมาก ญาติโยมก็เช่นเดียวกัน มาอยู่ที่นี่ มาปฏิบัติธรรมะที่นี่ แต่บ่มากก็น้อย ระยะ 3 เดือนคงจะรู้ เพิ่นว่า พระธรรมของพระศาสดา สว่างเปรียบดวงประทีป ต้องรู้แน่นอน พระพุทธเจ้าเพิ่นสอนไว้แล้ว พระธรรมวินัยของเราตถาคตยังมีอยู่ ถ้าหากมีผู้ประพฤติดีปฏิบัติชอบตามพระธรรมวินัยอยู่นั้น มรรคผลนิพพานก็จะไม่ว่างจากโลกนี้เนี่ย บ่ว่างจากโลกนี้ บ่แม่นโลกดินฟ้าอากาศเด้ โลกเฮานี่เด้ และภิกษุ ภิกษุณี อุบาสก อุบาสิกา อยู่โดยชอบ ว่าซั่น พระอรหันต์ก็จะไม่ว่างจากโลกนี้ เนี่ยเพิ่นว่าจั่งซั้น นี่เป็นคำตรัสคำเตือนของพระพุทธเจ้า แต่เฮาบ่เข้าใจ เนี่ยว่ามื้อนี้ก็เป็นมื้อที่สุดท้าย เฮาจิได้เลิกแยกย้ายกันออกไปตามหน้าที่ ที่พระพุทธเจ้าเพิ่นสอนออกไว้นั้นว่า ไปทางใดให้สอนเท่าที่เรามีความรู้ สอนที่เฮารู้มานั้นน่ะ ให้ญาติโยมได้รู้ ให้ญาติโยมได้เข้าใจ ญาติโยมนั้นบ่มีโอกาส บ่มีเวลา มีโอกาส มีเวลาน้อยที่มาอยู่อย่างเฮานี่ เพราะมีการมีงาน ทำนาทำสวน เลี้ยงลูกเลี้ยงหลาน อยู่กับบ้านกับเฮือน ให้เขาเจ้าได้รู้เอาไปใช้กับลูกกับหลานกับบ้านกับเฮือน แล้วเขาเจ้าก็จิสบาย สวรรค์นิพพานอยู่ในเฮานี่แหละ เพิ่นว่าสวรรค์อยู่ในอก นรกอยู่ในใจ พระนิพพานก็อยู่ที่ใจ สวรรค์คือตาเห็นอันดี หูฟังอันม่วน เพิ่นเอิ้นว่าเมืองสวรรค์ นรกบัดเนี่ย ตาเบิ่งอันชั่วๆ หูฟังอันเสียงบ่ดีนั้น เพิ่นว่าเป็นนรก นิพพานว่าซั่น คือจิตใจเป็นปกติ บ่ดีใจบ่เสียใจ ฟังแล้วทิ้งไป ฟังแล้วทิ้งไป บ่ให้มันได้ปรุงได้แต่ง เพิ่นก็ว่าเป็นนิพพานน้อยๆ นิพพานนั้นจึงว่า จิตใจสะอาด จิตใจสว่าง จิตใจสงบ จิตใจบริสุทธิ์ จิตใจผ่องใส จิตใจว่องไว สามารถที่จะแก้ปัญหาตัวเอง แก้ปัญหาการขัดแย้งเกิดขึ้นในตัวเอง บ่แม่นไปแก้ปัญหาคนอื่น บ่แม่นไปเอาชนะคนอื่น เพิ่นว่า การเอาชนะคนอื่นร้อยครั้งพันหน ไม่มีประโยชน์ ไม่มีอานิสงส์อันใดเลย เพิ่นว่า สู้เอาชนะตนครั้งเดียวไม่ได้ คนอื่นนะ นิมนต์กราบ นิมนต์เพื่อนภิกษุสามเณรทุกองค์ครับ ตั้งใจฟัง แล้วก็เจริญพรญาติโยมทุกคน ตั้งใจฟัง วันนี้เป็นวันพุธที่ 7 ขึ้น 15 ค่ำเดือน 11 นี่ว่า วันนี้เป็นวันปวารณา นี่ว่า เราเข้าพรรษามาเป็นระยะเวลา 3 เดือน 90 วัน ทุกคนที่เข้าพรรษาต้องทำธุระหน้าที่ของตัวเอง เรียกว่าคันธาธุระ และวิปัสสนาธุระ คันธาธุระคือการศึกษาเล่าเรียน ให้รู้ให้เข้าใจ เรียกว่าคันธาธุระ วิปัสสนาธุระคือลงมือประพฤติปฏิบัติ ทำให้รู้แจ้งเห็นจริงตามความเป็นจริง ที่พระพุทธเจ้าตรัสเอาไว้นั้นเรียกว่าเป็นวิปัสสนาธุระ วิปัสสนานั้นมันเป็นชื่อของปัญญา ตัวปัญญานั่นแหละคือวิปัสสนา วิปัสสนาจึงว่ารู้แจ้ง รู้จริง รู้แล้วต่างเก่า ล่วงภาวะเดิม รู้แจ้งรู้อันใด บ่แม่นรู้นอกตัวเรา รู้ตัวเรา เข้าใจตัวเรา นี่ว่ารู้แจ้ง รู้จริง รู้ของจริง ของจริงคือตัวเรา ตัวเราทุกคนมีตา หู จมูก ลิ้น กาย ใจ มีหมดทุกคน ผู้หญิงก็มีคือกัน ผู้ชายก็มีคือกัน พระสงฆ์องค์เณรก็มีคือกัน ผู้น้อยผู้ใหญ่มีคือกันหมด คนไทยก็มีเช่นนั้น คนจีนก็มีเช่นนั้น คนฝรั่งเศส คนอังกฤษ คนอเมริกา คนเขมร คนญวน คนลาว มีเหมือนกันหมด บ่ผิดกัน จึงว่าพุทธศาสนานี้ รู้แล้วสงวนลิขสิทธิ์ บ่ให้คนอื่นรู้นำบ่ได้ จึงว่ารู้แล้วทำลายเสีย ให้มันหมดไปเสียก็บ่ได้ จึงว่ามันไม่ใช่เป็นของใคร เป็นของเฉพาะบุคคลผู้ที่รู้ ผู้ที่เข้าใจ ดังนั้นจึงว่าตั้งใจฟัง การฟัง ฟังดีได้ปัญญา เกิดปัญญา ฟังไม่ดีไม่ได้ปัญญา ไม่เกิดปัญญา การฟังเทศน์ฟังธรรมก็ตาม ฟังแคนฟังลำก็ตาม ฟังอันใดก็ตาม ฟังมาหลายสิบปี ถ้าบ่เกิดปัญญา แก้ปัญหาตัวเองไม่ได้ การฟังนั้นดีอยู่แล้ว แต่ยังบ่ทันถูกต้อง ดังนั้นการให้ทานก็ดี การรักษาศีลก็ดี การทำกรรมฐานก็ดี ถ้าหากบ่เกิดปัญญาแก้ปัญหาตัวเองไม่ได้ก็ยังบ่ถูกต้อง เพราะพระพุทธเจ้าสอนเรื่องปัญญา ให้คนรู้แจ้งเห็นจริงตามความเป็นจริง เพราะเราทำถูกต้องจึงเกิดปัญญา ทำแล้วบ่เกิดปัญญา บ่ได้ผล ไปดูแข่งม้าแข่งเรือ ดูหยังก็ตามซ่างเนาะ ดูมหรสพครบงานก็ตาม ดูสร้างโบสถ์สร้างศีลสร้างกุฏิวิหาร ดูสร้างพระพุทธรูป ดูแล้วถ้าหากไม่เกิดปัญญา แก้ปัญหาตัวเองบ่ได้ อันนั้นก็ชื่อว่ายังบ่ทันถูกต้อง ที่พูดให้ฟังนี่บางคนอาจจะขัดใจว่า เอ๊ะ ทำไมพูดอย่างนั้น พูดอย่างนี้ต้องเป็นการทำลายคำสอนของพระพุทธเจ้า อาจจะเข้าใจอย่างนั้น บ่แม่น อันนี้แหละพูดความจริงสู่กันฟัง พ ระพุทธเจ้าสอนคนโง่ให้ฉลาดขึ้นมา สอนคนที่กำลังทำผิดให้กลับขึ้นมาทำให้ถูกต้อง สอนคนที่กำลังมีทุกข์อยู่นั่นแหละ ให้ทุกข์นั้นลดน้อยไป หรือหมดไป จึงเป็นการแก้ปัญหาตัวเองได้ ถ้าหากฟังเทศน์ฟังธรรม ฟังมหรสพคบงานก็ตาม ฟังดนตรีฟังหยังก็ซ่าง ฟังแล้วเกิดขัดแย้งขึ้นในตัวเฮา แก้ปัญหาตัวเฮาบ่ได้ ก็บ่มีประโยชน์เท่าที่ควร การฟังเทศน์ฟังธรรมบ่เฉพาะแต่เฮาฟังมานี่ พ่อเฮาเคยฟังเทศน์มา แม่เฮาเคยฟังเทศน์มา ฟังพระเทศน์มา ตัวเองเคยเทศน์ให้หมู่ฟังก็ปานนั้น และไปฟังผู้อื่นเทศน์ก็ปานนั้น นี่ ได้ 2,530 ปีมาแล้ว เฮาฟังเทศน์ฟังธรรมมาเนี่ย และยังแก้ปัญหาตัวเองไม่ได้ อันนั้นก็คือว่าฟังดีแล้ว แต่ยังบ่เกิดปัญญา บ่ใช่มันบ่ดีเด้ มันดี แต่มันบ่เกิดปัญญา แก้ปัญหาบ่ได้ ก็ชื่อว่ายังโง่อยู่ การดูคือกันบัดเนี่ย ดูหนัง ดูละคร ดูแข่งม้าแข่งเรือ ดู เฮา ให้ว่าดูหยังก็ตาม ให้ว่าเถอะไป เห็นด้วยตาเฮาเนี่ย แล้วเฮายังบ่เกิดปัญญา แก้ปัญหาตัวเองไม่ได้ ก็ดูเสียเวลา เสียประโยชน์ การฟังเทศน์ฟังธรรมก็เสียเวลา เสียประโยชน์ ฟังเทศน์ฟังธรรม ดูหยังก็ตาม ฟังแล้วต้องคิดต้องพิจารณาให้เกิดปัญญา แก้ปัญหาตัวเองได้ พุทธศาสนานี้เป็นศาสนาปัญญา บ่แม่นศาสนาเชื่อโลดทันที บ่แม่นจั่งซั้น เฮาเคยได้ยินได้ฟังมาแล้ว คนฟังแล้วบ่เกิดปัญญา ฟังมาตั้งหลายครั้งหลายหนบ่เกิดปัญญา บ่มีประโยชน์ ไผเฮ็ดมาแต่ก่อน เฮาสิว่ากันซื่อๆ คือ อาจารย์สนใส สอน สมัยนั้นยังบ่ทันได้บวช โมคคัลลา สารีบุตร ไปศึกษาอยู่กับอาจารย์สนใส เป็นระยะเวลา 4 ปี หรือ 5 ปีพุ้นล่ะ ผมก็บ่ฮู้จักคักปานใด พ่อแม่ครูบาอาจารย์เล่าให้ฟัง ฟังเทศน์ฟังธรรมอาจารย์สนใสสอน เป็นระยะ 4 ปี 5 ปี บ่เกิดปัญญา แก้ปัญหาตัวเองไม่ได้ ก็ชื่อว่าบ่มีประโยชน์ ไปอยู่กับอาจารย์สนใส ไปดูหนังดูละคร ดูมหรสพคบงาน เป็นระยะเวลาหลายปีคือกัน ดูแล้วก็บ่เกิดปัญญา เมื่อไม่เกิดปัญญาก็ชวนกัน สองคนนี่เป็นเพื่อนที่รักกัน เอ๊ะ เฮามาอยู่กับอาจารย์นี่เป็นระยะเวลาหลายปีแล้ว ศึกษากับครูบาอาจารย์นี่ก็หลายปีแล้ว บ่เห็นมันเกิดปัญญา แก้ปัญหาตัวเองไม่ได้ เลยพากันชวนกันหนี อาจารย์องค์ใหม่คงจะมี ดีกว่านี้คงจะมี ว่าซั่น ก็เลยหนี หนีลาจากอาจารย์ไป สองคนนั้นก็เลยมีคำมั่นสัญญาต่อกันเอาไว้ว่า ถ้าหากผู้ใดพบเห็นครูบาอาจารย์ที่ดี ที่สอนถูกสอนตรงนั้นให้เกิดปัญญานั้น อย่าลืมกันเด้อ ผู้ใดพบให้ไปบอกกันเด้อ ต่างคนต่างแยกกันไป สารีบุตรในคราวนั้นยังไม่ได้เป็นพระ ไปพบกับอาจารย์ชื่อพระอัสสชิ เดินออกมาบิณฑบาต เห็นหน้าเลื่อมใส ก็เลยถามพระอัสสชิ บ่ทันได้ถามเลย ตามไปบิณฑบาต ไปบิณฑบาต พอดีพระอัสสชิไปบิณฑบาต ได้อาหารมาพอฉันนะ ก็เลยมาฉัน พอดีพระอัสสชิฉันอยู่ สารีบุตรนี้ยังบ่ทันได้บวชเทื่อ ก็เลยเบิ่งการขบการฉัน น่าเลื่อมใส การนั่งการฉัน น่าเลื่อมใส ก็เลยเบิ่งกิริยาท่าทาง พอดีฉันเสร็จแล้วก็เข้าถาม ถามพระอัสสชิ พระอัสสชิก็เลยตอบว่า เราเป็นผู้บวชใหม่ บ่ฮู้ สารีบุตรเนี่ยก็เลยบอกว่า บ่ต้องเว้าหลาย ผมมันเรียนมามากแล้ว ว่าซั่น พูดแต่หัวข้อให้ฟังก็ได้ ว่าซั่น ถ้าพูดอย่างนั้นแท้ได้ เพราะบวชใหม่ บ่ทันรู้จักแม่นหยัง แต่เป็นภาษาบาลี เพิ่นว่ากัน แต่คนอินเดียพูดแล้วรู้จักเรื่องกันว่า เย ธัมมา เหตุปัพพวา เตสัง เหตุง ตถาคโต เตสะจะ โย นิโรโธ จะ เอวังวาที มหาสมโณ พระพุทธเจ้าสอนอย่างซี้ เรียกว่าธรรมทั้งหลายมีเหตุเป็นแดนเกิด คันว่าภาษาบ้านเฮา ว่าเท่านั้นน่ะ เข้าใจได้ดวงตาเห็นธรรม เป็นพระโสดาบัน เนี่ย เรียกว่าการฟังเทศน์ฟังธรรม ฟังมาหลายร้อยปีก็ตามซ่าง ถ้าหากบ่เกิดปัญญา ชื่อว่าเฮาฟังยังบ่ทันถูก หรือเฮายังเข้าใจผิดอยู่ ไปดูมหรสพคบงาน ดูหยังก็ตามซ่าง ฟังหยังก็ตาม ถ้าหากยังบ่เกิดปัญญา ชื่อว่าเฮายังบ่ทันเข้าใจเทื่อ พระอัสสชิเดินออกมา สารีบุตรดูเบิ่งเข้าใจท่าทีโลด เข้าใจโลด ฟังเข้าใจโลด แก้ปัญหาตัวเองได้ อันนี้เรียกว่าฟังแล้วให้เกิดปัญญา ฟังแล้วบ่เกิดปัญญาก็ชื่อว่ายังบ่ทันถูกต้อง ฟังแล้วเชื่อโลดทันทีก็บ่ได้อีกตื่ม ฟังแล้วบ่เชื่อก็บ่ได้อีกตื่ม ต้องมามีเหตุมีผล จั่งว่าพุทธศาสนานี้สอนเรื่องปัญญา สอนเหตุสอนผล บ่มีที่สอนแล้วให้เชื่อโลด เดี๋ยวนี้พระสงฆ์องค์เจ้าสอนกันหลายองค์ สอนให้เชื่อ ตัวของผมเองเคยเชื่อมาแล้ว ครูบาอาจารย์เทศน์สั่งสอนมาก็เชื่อฟัง ก็ดี อันนั้นก็ได้ บ่ใช่บ่ดี ที่มานี่ญาติโยมมาจำนวนหลายคน หลายบ้าน หลายเมือง หลายอำเภอ หลายจังหวัด มานี่ มาฟังเทศน์ การฟัง การดู ครูบาอาจารย์ต้องฟัง ต้องดู แต่บ่ใช่สิปฏิเสธ ถ้าดูบ่เป็นก็บ่ได้เรื่อง ฟังแล้วเชื่อโลด องคุลิมาลโจร ฟังครูบาอาจารย์ว่าแล้วเชื่อโลด ฆ่าคนไปเนี่ย ชื่อว่าฟังผิด อันนั้น อาจารย์สอนผิด ยังว่าการเชื่อถือครูบาอาจารย์ก็ต้องให้เลือกเอา เฮาเป็นคนต้องเลือกได้ เลือกเฟ้นได้ เฮาต้องฮู้จัก ฟังแล้วบ่เชื่อบัดเนี่ย ยังมีพระอุปาสก มีพระองค์หนึ่งชื่อว่าพระสุภัททปริพาชก หรือพระอย่างใด หลวงพ่อก็จำบ่ค่อยได้ดี พระพุทธเจ้าตรัสรู้ออกมาใหม่ๆ บ่ทันได้แสดงธรรมให้ไผฟังจักคน พระองค์นี้ก็แสวงหาโมกขธรรม แสวงหาทางตรัสรู้ แสวงหาทางพ้นทุกข์ ว่าง่ายๆ เรียกว่าแสวงหามรรคผลนิพพาน เมื่อไปพบกับพระพุทธเจ้าก็ถามพระพุทธเจ้า น่าเลื่อมใส ท่านอยู่สำนักไหน เป็นลูกศิษย์ของใคร ครูบาอาจารย์ของท่านสอนอะไร พระพุทธเจ้าก็บอกตรงๆ ว่า บ่ได้ไปอยู่สำนักใด บ่ได้เป็นลูกศิษย์ของไผ บ่มีไผเป็นครูเป็นอาจารย์ รู้เอง เห็นเอง เข้าใจเอง อุปการสีวกคนนั้นก็บ่เชื่อ ก็เลยบ่ได้รับธรรมะ อันนี้ก็คือกัน ที่ว่า ฟังแล้วเชื่อทันทีก็บ่ได้ ฟังแล้วบ่เชื่อก็บ่ได้ เนี่ย เพิ่นว่า ฟังแล้วให้เกิดปัญญา สิ่งที่เกิดปัญญาตัวอย่าง อย่างที่ว่านี่แหละ คือว่า อย่างสารีบุตรเนี่ย ฟังพระอัสสชิเทศน์น้อยๆ เข้าใจโลด แก้ปัญหาตัวเองได้ อันนี้เราฟังถูกต้อง ดังนั้นการฟังเทศน์ฟังธรรม การศึกษาเล่าเรียน ถ้าหากบ่เกิดปัญญาแล้วก็ชื่อว่าเฮายังแก้ปัญหาตัวเองบ่ได้ ดีแล้ว ทุกคนมานี่ได้ให้ทาน ได้รักษาศีล ได้ทำกรรมฐาน ได้ฟังเทศน์ฟังธรรมมามากแล้ว แก้ปัญหาตัวเองได้บ่ ถ้าหากแก้ปัญหาตัวเองบ่ได้ก็ต้องพยายามแก้ไขการฟังอันนั้น เพราะว่าพุทธศาสนานี่ล่วงมาได้แล้ว 2,530 ปี ปีนี้แล้ว เฮาฟังมาตั้งแต่พ่อแต่แม่ ตั้งแต่ปู่ตาย่าทวดพุ้นมา ฟังมา เพิ่นว่าพระพุทธเจ้าแสดงธรรมนี้ ครั้งแรกที่สุด แสดงให้อุปการสีวกคนนั้นฟัง บ่ได้เรื่องแล้ว เพิ่นว่าความผิดเป็นครู เพราะว่าเว้าตรงเกินไป เพิ่นก็เลยว่าอ้อมค้อม จากนั้นมาเพิ่นก็มาแสดงธรรมให้พวกอิตาปุสสะพลิกะสองพี่น้องนี่ เฮาเรียกว่าไตรสรณคมน์สอง ว่าซั่น ยังบ่มีไตรสรณคมน์สาม จากนั้นมาจึงมาแสดงธรรมให้พวกปัญจวัคคีย์ทั้งห้าฟัง มีพระสงฆ์รู้ตามเรียกว่าไตรสรณคมน์สาม เฮาว่าจั่งซั้น ตำราว่าจั่งซั้น บัดนี้อัญญาโกณฑัญญะฟังเทื่อเดียวเข้าใจ ส่วนสี่คนนั้นฟังยังบ่ทันเข้าใจ เพราะเฮาบ่ได้ตั้งใจฟัง ฟังแล้วเชื่อโลดก็บ่ได้ เพราะพระพุทธเจ้าบอกไว้ดี เฮาเคยได้ยินได้ฟังหนังสือกาลามสูตร 10 ข้อ บอกว่า อย่าเชื่อถือโดยเขาพูดตามกันมา เนี่ย เฮาเชื่อบัดนี้ อย่าเชื่อถือโดยเขาเล่าลือกันมา เนี่ย บ่ให้เชื่อถือ เดี๋ยวนี้เฮาเชื่อถือ คำเล่าลือบอกกล่าวกันมา เฮาเชื่อถือ อย่าเชื่อถือ เห็นว่าเขาทำตามกันมา เนี่ย เห็นเขาทำตามกันมาอย่างใด เฮาเชื่อจั่งซั้น เฮาเชื่อเลย บ่ได้เกิดปัญญา อย่าเชื่อถือโดยเห็นว่ามันมีอยู่ในคัมภีร์ในตำราพุ้นน่ะ เพิ่นปฏิเสธไว้อะ 10 ข้อ บ่ให้เชื่อหยังทั้งหมด แม้ครูบาอาจารย์คนที่สอนก็บ่ให้เชื่อ บ่ให้เชื่อ สิเชื่อบ่อนใดบัดเนี่ย เฮาจึงสิเอามาเป็นเครื่องวัดเฮาได้ เพิ่นว่าในหลักธรรมคุณ สวากขาโต ภควตา ธัมโม พระธรรมอันพระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว แน่ ตรัสไว้ดี ตรัสไว้อย่างใด เฮาได้เลือกคัดจัดหาเอามาใช้แล้วบ่ สวากขาโต ภควตา ธัมโม พระธรรมอันพระผู้มีพระภาคตรัสไว้ดีแล้ว สันทิฏฐิโก อันผู้รู้จะพึงเห็นเอง อกาลิโก ไม่ประกอบกาลและเวลา จะเป็นยุคใดสมัยใดก็ตามซ่าง จะเป็นคนชาติใดภาษาใดก็ตามซ่าง คำสอนของพระพุทธเจ้านั้นเป็นสากล ศึกษาได้ทุกเพศทุกวัย ทุกชาติทุกภาษา เด็กน้อยก็ศึกษาได้ ผู้ใหญ่ก็ศึกษาได้ คนหนุ่มคนสาวก็ศึกษาได้ ศึกษาอันเดียว แก้ปัญหาตัวเองได้ แก้การขัดแย้งตัวเองได้ นั้นถูกต้อง ถ้าหากศึกษาไปแล้วแก้การขัดแย้งตัวเองบ่ได้ นั่นชื่อว่ายังบ่ทันถูกต้อง ความทุกข์เกิดขึ้น เพราะมีการขัดแย้งอยู่ภายในจิตใจของเฮา คนนั้นพูดดี เฮาชอบ เฮาเลยบ่ได้เห็นความคิดของเฮา คนนั้นพูดบ่ดี เฮาก็เลยบ่ชอบ เฮาเลยบ่ได้เบิ่งความคิดของเฮา บ่ได้เบิ่งจิตเบิ่งใจเฮา เฮาเคยได้ยิน พระพุทธเจ้าศึกษามาแล้ว จนได้สมาบัติ 8 อันนั้นยังบ่ใช่แม่นคำสอนของพระพุทธเจ้าได้นี่ ตามความเข้าใจของผม ตามความเข้าใจของหลวงพ่อ แต่ก่อนหลวงพ่อเข้าใจว่าเป็นคำสอนของพระพุทธเจ้า ว่าเป็นพุทธศาสนา ว่าซั่น ความจริงแล้วเมื่อมาเข้าใจแล้วบ่แม่น เมื่อหลวงพ่อว่าบ่แม่นจั่งซี้ อย่าสู่เชื่อ ให้ไปพิจารณาซะก่อน มันจริงหรือมันบ่จริง คันมันบ่จริง เฮาก็ต้องจะได้แก้ไขตัวเฮา เมื่อศึกษาได้สมาบัติ 8 แล้ว ถามครูบาอาจารย์บอกว่าหมดความรู้ บ่มีความรู้ที่จะสอนแล้ว อาจารย์จึงบอกให้ว่าไปประกาศธรรมะ หรือความรู้ที่ศึกษาจากเหล่านี้ ให้แก่บุคคลที่บ่ทันรู้นั้นได้รู้ ส่งเสริมให้ความรู้ หรือความสอนอันนั้น เจริญก้าวหน้ารุ่งเรืองไป พระองค์นี้บ่แก้ปัญหาตัวเองบ่ได้ บ่พอใจ เลิก เลิกได้ในการกระทำอย่างนั้น เลิกได้พระองค์ เมื่อเลิกมาแล้วก็พวกปัญจวัคคีย์ทั้งห้าติดตามพระองค์มา ห้าองค์ หกกับพระพุทธเจ้า แต่คราวนั้นยังบ่ได้เป็นพระพุทธเจ้า มาอดข้าวอดน้ำ กั้นลมหายใจ บ่พูดบ่คุย เฮาเคยเห็นรูปภาพอยู่ตามฝาผนังโบสถ์ เขาเฮ็ดรูปภาพไว้นะ มีแต่รูปกระดูกหนังเอ็นรัดรึงกันเอาไว้ ไปไสมาไสลำบากรำคาญ เฮ็ดถึงขนาดนั้น ก็ยังบ่เกิดปัญญา แก้ปัญหาตัวเองบ่ได้ พระองค์ก็เลิกได้เนี่ย ทุกสิ่งทุกอย่างเฮ็ดแล้ว คันมันบ่เกิดปัญญา พระองค์เลิกหมด เฮาเป็นหยังเลิกบ่ได้ เฮาเป็นหยัง ครูบาอาจารย์ว่าแล้วเฮายังเชื่ออยู่มั่นคงอยู่ เฮามีอุปาทาน ชื่อว่าอุปาทานยึดมั่นถือมั่นโดยไม่ใช่เหตุไม่ใช่ผล นี่เฮาเข้าใจจั่งซั้น เพิ่นว่าอุปาทานยึดมั่นถือมั่น เพิ่นว่าจั่งซั้น เมื่อเห็นเป็นจั่งซั้นแล้วพระองค์ก็เลิก เลิกมาฉันผลไม้ ไทบ้านเฮาเรียกหมากขามป้อมหมากส้มมอ หลวงพ่อพูดภาษาอย่างนี้คนกรุงเทพฯ นะ ฟังออกไหม ฮะ โยม ไม่ออกสิ อ๋อ ก็ต้องฟังหลายเทื่อเอาบัดนี้ คนทางสกลนครสิออกไหม ออกบัดนี้ แล้วคนทางสระบุรีฟังออกไหม ฮะ ออกนะ ฟังหลายเทื่อ แต่คนกรุงเทพฯ เนี่ย ฟังหลายเทื่อเอาก็ออกคือกัน เพราะหลวงพ่อเป็นคนเมืองเลย ต้องว่าภาษาเมืองเลย บัดนี้คนอินเดียพูดภาษาอินเดีย คนอินเดียก็ต้องฟังรู้กันติ บัดนี้คนไทยศึกษาหลักพระพุทธศาสนา คำสอนของพระพุทธเจ้า พระพุทธเจ้าเป็นคนอินเดีย แปลภาษาไทยให้ไปสู้กับภาษาอินเดียให้มันตรงกัน แปลภาษาอินเดียให้มาถูกกับภาษาไทยเป็นของยาก บ่แม่นของง่าย หลวงพ่อเองอันเนี้ยว่า หลวงพ่อเข้าไปอยู่กรุงเทพฯ ทีแรก คนภาคกลาง ภาคเหนือ ภาคใต้ ภาคอีสาน เขาเจ้าพูดเป็นภาษากลาง หลวงพ่อเข้าใจว่าเป็นคนกรุงเทพฯ ทั้งหมด ฟังบ่ฮู้จักทำอิดจ้ะ เมื่ออยู่ไปได้ 2 ปี 3 ปีมาแล้วหลวงพ่อฟัง แม้คนภาคอีสานนี่จิว่าให้เป็นเสียงภาคกลาง เพราะปานใดก็ยังสำเนียงบ่ถูก บ่ถูกจริงๆ คนภาคเหนือคือกัน ว่าเพราะปานใดก็ตามซ่าง สำเนียงยังบ่เป็นคนภาคกลางแท้ๆ คนภาคใต้คือกัน พูดเพราะคล่องแคล่ว เมื่อฟังสำเนียงแล้วผิดกันโลด อันนี้คนไทยศึกษาหลักพระพุทธศาสนาก็อาจจะเป็นอย่างซั้นก็ได้ เพราะว่าเฮาทุกคนมานี่ต้องการถือศาสนาพุทธ ต้องการความพ้นทุกข์ พระพุทธเจ้าสอนแต่เรื่องทุกข์ สอนแต่เรื่องคนโง่ให้เป็นคนฉลาดขึ้นมา เฮาโง่เฮาจึงทุกข์อะ ถ้าเฮาบ่โง่เฮาบ่ทุกข์ สอนคนที่กำลังทำผิด ทำผิดแล้วมันยังบ่เกิดปัญญา มันยังบ่ฮู้ ถ้าทำบ่ผิด ทำถูกต้อง มันต้องฮู้ มันต้องเกิดปัญญา เพิ่นว่าจั่งซั้น สอนคนที่กำลังมีทุกข์อยู่ ให้ทุกข์นั้นลดน้อยหรือหมดไป คนมีทุกข์เพราะคนขาดปัญญา คนขาดปัญญาก็ต้องทุกข์ติ อันปัญญานี้บ่แม่นว่าปัญญาจากการศึกษาเล่าเรียนจากตำรับตำรา บ่แม่นจั่งซั้น ปัญญาเกิดขึ้นเพราะการเจริญสติ การเจริญสมาธิ การเจริญปัญญา เพิ่นว่าการเจริญวิปัสสนา ว่าจั่งซั้น วิปัสสนามันเป็นชื่อซื่อๆ เป็นชื่อของความรู้แจ้งเห็นจริง เป็นชื่อของความต่างเก่าล่วงภาวะเดิมเลย เมื่อเห็นแจ้งรู้จริงแล้วก็ต่างโลด ต่างเก่าโลด เพราะบ่เฮ็ดคือเก่า บ่เว้าคือเก่า ล่วงภาวะเดิมเท่าใด ล่วงจากภาวะที่ความบ่รู้ รู้แล้วบัดนี้ ล่วงจากภาวะที่ความสงสัย หมดความสงสัยแล้วบัดนี้ เพิ่นว่าล่วงจากภาวะเดิมอันนั้น เพราะเรารู้แจ้งเห็นจริงแล้วจึงบ่เชื่อไผทั้งหมด เฮาสวดกันไว้แล้ว ในหลักสังฆคุณก็สวด หลักธรรมคุณก็สวด หลักพุทธคุณก็สวด แต่เฮาสวดเป็นภาษาบาลี เฮาบ่ได้แปล เมื่อแปลแล้วยังบ่ได้ทำความเข้าใจ บ่ว่าอื่นไกล ว่าแต่เพียงนะโมตัสสะนี่ก็คือกัน หลวงพ่อเคยพูด เคยว่านะโมตัสสะมาตั้งแต่โตน้อยๆ พุ้นละ นะโมตัสสะนี่บ่ได้เรียนเนี่ยพอว่าเป็น เพราะว่าอยู่ใกล้วัด แล้วครูบาอาจารย์ก็สอน และเด็กน้อยไปด้วยกันก็ว่านะโมตัสสะนี่ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ว่าได้ ว่าสามเทื่ออีกซะด้วยนะ ญาติโยมทุกคน เฮาทำวัตรเช้า วัตรเย็น เมื่อกี้นี่ก็ว่าสามเทื่อ นี่ ญาติโยมทำบุญที่ใดก็ต้องว่าสามเทื่อ นะโมสามจบ แล้วรู้จักความหมายดีบ่ บางทีบ่รู้จัก แต่เพียงแปลได้ เดี๋ยวนี้แปลได้ นะโมตัสสะภะคะวะโต แปลว่าขอนบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต แปลผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้เองโดยชอบ ว่าซั่น เฮาแปลได้ แต่เฮาเข้าใจแล้วบ่ ถ้าหากบ่เข้าใจ ชื่อว่าเฮายังบ่เข้าใจในหลักพระพุทธศาสนา ศาสนานี่จึงมีหลายลัทธิ มีหลายนิกาย ในประเทศอินเดีย มี 108 ลัทธิ 108 นิกาย 108 อาจารย์ 108 ศาสนา เอาใส่เพิ่นว่า ครูบาอาจารย์สอน ถ้าหาก 108 ศาสนา 108 ลัทธิ 108 นิกาย 108 อาจารย์นั้น จะไม่เห็นด้วยพระพุทธเจ้านี่ 107 ลัทธิ 107 นิกาย 107 อาจารย์นั้นจะบ่เห็นด้วย พระพุทธเจ้าองค์เดียวนี่ก็คือกัน จะไม่เห็นด้วย 107 ลัทธินั้น 107 นิกายนั้น ดังนั้นเฮาเป็นคนเลือกคัดจัดหาเอาให้มันได้ชื่อว่าคน คำว่าคน คนนี่มันมีความหมายลึกลับซับซ้อน บ่แม่นเกิดขึ้นมาแล้วเป็นแข้งขาหน้าตามือเท้าเป็นคนนั้น บ่แม่น มันแม่นอยู่ เพราะเกิดกับคนมันก็ต้องเป็นคนติ เกิดกับสัตว์มันก็ต้องเป็นสัตว์ติ คน ถ้าหากเฮาพัฒนาให้เป็นคน เลื่อนชั้นขึ้นมา หมดความเป็นคน สูงขึ้นไปได้ไป บ่หมดทางชั่วเด้ สูงกว่าความเป็นคน จิตใจสูงกว่าความเป็นคนไปก็ขึ้นไปเป็นมนุษย์ เฮาพัฒนาจิตใจเฮาสูงขึ้นไปจากความเป็นมนุษย์ เรียกว่าเป็นเทวดา เฮาพัฒนาจิตใจของเฮาสูงขึ้นไปกว่าเทวดา ก็เรียกว่าเป็นพระอินทร์พระพรหม เฮาพัฒนาจิตใจของเฮาสูงขึ้นไปกว่าพระอินทร์พระพรหม ก็เรียกว่าเป็นพระอริยบุคคล เพิ่นว่าจั่งซั้น เดี๋ยวนี้เฮาบ่ได้พัฒนาจั่งซั้น เฮาฟังซื่อๆ ฟังแล้วบ่ได้มาแก้ไขปัญหาตัวเอง คำว่าคนมันจึงมีหลายความหมาย บัดนี้คำว่าคนบัดเนี่ย หมดจากความเป็นคน ขาดทุนให้ว่าต่ำลงไป เป็นหยัง เป็นสัตว์เดรัจฉาน แต่หน้าตาแข้งขามือเท้านั้นเป็นคนอยู่ จิตใจเป็นสัตว์เดรัจฉาน หมดจากความเป็นสัตว์เดรัจฉานเป็นหยัง เป็นสัตว์นรก หมดจากความเป็นสัตว์นรกก็เป็นเปรต เป็นอสุรกาย เป็นจั่งซั้น จั่งว่าคนเป็นศูนย์กลาง เลือกคัดจัดหาเอาได้ ในเมืองไทยมีหลายครูหลายอาจารย์สอนกรรมฐาน สอนวิปัสสนา สอนวิธีทำบุญให้ทาน มีหลายครูหลายอาจารย์ สอนบ่คือกัน เฮาเป็นคนเฮาต้องเลือกเอาได้ เพราะเฮาต้องการความจริง มื้อนี้จึงเว้าความจริงสู่กันฟัง ถ้าหากบ่เว้าความจริงสู่กันฟังแล้วก็